บายดีจ้า สวัสดีพี่น้อง สวัสดีทุกคนนะคะ สวัสดีตอนสายๆ นะคะ งามสมกับคิดไว้อีหลีพี่น้องเอ้ย งาม งาม สวยบ่จ้า สวยสมคิดไว้ สบายดีอีกเทื่อนึงจ้าพี่น้อง โพดว่าฮ้อน มื้อนี้สภาพอากาศฮ้อน แต่ไตเห็ดสิออกครับบัดนี้ ร้อนอบอ้าวมากเลยจ้า สงสัยเห็ดจะออก เห็ดสิออกเพิ่มอยู่เด้นี่ ตอนมันบ่อ้าวเนี่ยนี่แต่ดนเลย มื้อนี้อ้าวแฮง อ้าวเห็ดปอ แดดแล้วคือบ่ได้ฮ้อนแต่ว่า ต้องเอาอะไรมาใส่ ฮ้อนพี่น้อง สิพาพี่น้องชมความหลายของหิน ดีใจจังเลยจ้า หินมัน 30 ตันเนาะ มันก็สิได้เบิดทั่วเดิ่นเฮือนบ้านเฮือนเฮาแหละ สาคำนวณเบิ่งแล้วนะ ดีหินมันหลายแฮง ขนาดเทฝั่งนี้แล้วเลยเด้นี่ เทฝั่งนี้แล้ว หินยังบ่บกจักหน่อยเลย และหินนี่เป็นหินที่แบบว่า หินแน่น น้ำบ่นึกว่ามันสิแน่นแบบนี้ เฮาเทลงไปนี่มันแน่นแบบ คนนี้มันเป็นหินบด มันเป็นเหลี่ยมเนาะ มันสิเสียบกัน เสียบกันแล้วมันแน่น ฝนตกแฮงปานใดก็บ่เอาเธอ เจือนเธอลงบ่ได้ดอกค่ะ เพราะว่ารู้สึกว่าแน่นแฮง แต่ว่าคุ้มกับราคาบ่ คุ้มนางว่าได้หลายแฮง ยันได้ฮอดปูทางออกพุ้นแหละ คักอีหลี งาม สมกับที่อยากได้ แบบว่า อยากได้แต่โดนละหินนี่นะพี่น้อง เขาเจ้าแก่ไว้แต่ท่าแขกพุ้นเด้ แถวบ้านนี่บ่มี แก่ไว้แต่ท่าแขก โอ้ย มื้อนี้แดดแฮงอีหลี แล้วจะพาไปดูสวนที่เราทำนะคะ นี่ งามอีหลีหินนะ เพราะว่าเวลาเฮาไอ้ มันสิแจบลงโลด ฝนทำอะไรมันไม่ได้หรอกค่ะ มันจะขาวอย่างนี้เลยค่ะ สวย เดินมันก็จะแจบเป็น คักอีหลี งามอีหลีพี่น้อง สมที่อยากได้จริงๆ สับปะแดดแท้มื้อนี้ สมที่เราอยากได้จริงๆ ให้หลานมาขนให้มาเนี่ย แตงโมสองลูก ใหญ่แล้ว ให้หลานมาขนให้ ปาคักเลย งาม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 จ้ะ เราเอากระดาษ เดี๋ยวสิปรับดินก่อนเดี๋ยวนี้ ให้เพิ่นเทฮอดแต่ฮอดนี่ก่อน เดี๋ยวสิปรับดิน ปรับดินก่อนนะคะ ปี๊บ สปอร์ฮอดเถอะเด้ ฮ้อนกว่าซุมื้อ ตั้งแต่ฝนตกมานี่ฮักกะฮ้อน เห็ดปวกสิออกหมู่ใหญ่เลยนี่ เห็ดปวกจะออกหมู่ใหญ่ ใส่แล้วเครื่องแล้วบักหลายๆ เบิดส่ำใดหินนะ เบิดน้อยเดียว แล้วเฮาตักมันยังบ่เจือน ปี๊บ ใส่เบิดส่วนหน่อยหนึ่งไปได้หนึ่งเดียวหนึ่งได้นะ ตันเดียว สุดแต่บอกวัดว่ามันหน่อยเพิ่นว่า พออยู่บ่ เฮ็ดอยู่ไวๆ ฮักกะไป ฮักกะเบิดส่วนเดียว ยังบ่ได้ฮอดตันซ้ำนะเฮ้ย ที่เบิดไปมันจะฮอดตันหรือบ่ หิน 30 ตันเพิ่นอยู่ที่นี่นะ กายแล้วตันละ กายแล้วแม่นบ่ ตันละพันดอก เดี๋ยวนี้จักตัน 30 ตัน เออ หาย่างเลาะเบิ่งหน้าบ้านพญาขึ้นอีกบ่ หน้าทางบ่ให้ขึ้นเลยเด้ สามเทื่อแล้วบ่ลกหงายนี่นะ ลกเพราะว่าต้องการให้หน้าบ้านเราสวยนะคะ ให้หน้าบ้านเราสวยสะอาดนะคะ ต้องการให้หน้าบ้านเราสวยสะอาด วันละ 200 สองคนก็ 400 หลานเจ้าของนะ ก็มาจากกรุงเทพฯ ได้ลูกน้อยก็เลยมาอยู่บ้าน มากรุงเทพฯ เลย จ้างมาซะ เพื่อมีเงินซื้อนมให้ ลูกเพิ่น หินมันหนัก ตอนแรกว่าสิเฮ็ดเอง แต่ว่าสิเฮ็ดเองเพิ่นว่า หนักหนัก หินมันหนัก แต่ว่าก็แจ๋วดีนะคะ มื้อนี้อ้าวแฮง สงสัยเห็ดสิออกเด้อ ตั้งแต่ฝนตกมาหากเห็ดมื้อนี้อ้าวแฮง ว่าเห็ดนี่คันร้อนอบอ้าวนี่เห็ดมันสิออก ออกคัก ออกคัก มื้อเช้านี่กับเพิ่นผู้มาไอ้โทรแก่ดินให้นี่เพิ่นว่า ได้เห็ดหาบหนึ่ง ได้เห็ดหาบหนึ่ง หลายแฮงดินนะ ตอนแรกว่าซื้อมาคิดว่ามันสิบ่หลาย ระแวงย่านบ่หลาย บัดนี้ดีใจมันหลาย เพราะเฮาสิได้แบบ คันมันเหลือนะก็สิไปเฮ็ดบ่อนเฮ็ด ไปแบบว่า ไปปูบ่อนนานผักนะ เฮ็ดนานผักแล้วก็ปูให้มันมีหญ้า ให้มันมีแต่ผักหั้นนะ มันก็สิดูงาม เป็นตาถ่าย เพื่อก็สิเฮ็ดเป็นตาถ่ายวิวงามหั้นนะ นั่นแหละค่ะ หลายแฮง สมกับว่า 30 ตันอีหลี 30 ตัน เฮ็ดไปแล้วครึ่งหนึ่ง หากะเบิดหน่อยเดียว เบิดส่วนเดียวนี่ เบิดกระเบื้องเดียวหน่อยเดียวนี่ แล้วแหละครึ่งฝั่งนั้น หลายแฮง แล้วก็มันแน่นดินนะแม่ มัน ฝนบ่สามารถเจือนมันได้นะคะ หมาแมวบ่สามารถขวดมันได้นะคะ เพราะว่ามันเป็นดินแข็ง เห็นปะ ทั้งแข็งทั้งแน่น อันนี้ดินหินบดเนาะ มันเป็นเหลี่ยม เป็นเหลี่ยม กวดลงยังบ่เจือนนะ สวยไหมคะ เพิ่งจะหมดไปนิดเดียวเองค่ะ เราออกไปส่วนเดียว เสื้อแขนยาวก็บ่ใส่วะเอ้ย ตรงนี้เราสิปรับหน้าดินก่อน ปรับให้ดินมันเพียงกัน ตรงนี้ก็จะปรับดินก่อนนะคะ แต่ตรงนี้ดินมันเพียงกันอยู่แล้วค่ะ งามบ่พี่น้อง เบิดแล้วเดี๋ยวก็ส่ำสิงาม งามพร้อมสะอาดสะอ้างตาพร้อม แล้วก็บ่เปื้อน เวลาเฮาย่างออกย่างเข้า ก่อนอันนี้เฮาย่างออกย่างเข้าเฮือนแล้วก็เปื้อน เปื้อนตีน เปื้อนหยัง เปื้อนตีน เปื้อนมือ ส่ำสิงามนะคะ ตกแต่ง มันถึงจะเข้าคำว่าบ้านสวนนะพี่น้องเนาะ มีหิน สะอาดตา แล้วก็มีแต่ต้นไม้ บ่มีหยังมาปกคลุมพร้อมนะคะ สบายใจแบบนี้ อยากได้แบบนี้แล้วแต่โดนเลย นี่น้องปลาเรา เดี๋ยวสักพักต้นนี่ก็สิใหญ่ขึ้น ก็สิเป็นฮ่ม ต้นหมากใหญ่ขึ้นก็สิเป็นฮ่ม ก็สิงาม แล้วเราก็สิเปิดน้ำตกลงบัดนี้ เป็นน้ำตกไหลจวดๆ วิวธรรมชาติบ้านเรา ต้นไม้ก็เริ่มใหญ่เบิดแล้วพี่น้องเอ้ย เขียวงามใหญ่เบิดแล้ว เป็นพุ่มเป็นฟุยแล้วก็เริ่มสดชื่น เริ่มเป็นสีเขียว